히주씨 말이야, 연락 왔어? 그날 이후 통화 기록도 안 뜨네요. 히주 휴가 내고 여행 갔는데 같이 간 거 아니었어요? 아무렇지도 않은 척, 괜찮은 척 사는 게 많이 힘드네요. 천하의 강동석의 여자 때문에 흔들면 잊어버려라. 난 안 변해. 히주 사랑하는 마음이 죽을 때까지 한다네. 내가 어떻게 하면 되니? 내가 뭘 잘못했는데 나도 이래. 우리 사랑했잖아, 히주야. 네가 너무 잔혹한 마음이 없지 않니? 그냥 네 주위에서 맴돌 수 있게만 해줘. 이주야, 제발 돌아와주라. 이주야, 내가 미안해. 날 용서해줘. 히주가 없는 삶은 단 한 번도 생각해 본 적이 없어. 단 한 번도 생각해 본 적이 없는데. 그런데 말이야. 운명이라고 했는데. 말을 듣지 않더라. 히주도 그렇게 생각하지. 폭도끼들아. 넌 망가질 테니까. 내 잘못이 아니야, 이주야. 내가 히주가 다 잘못한 거라고. 내가 죽는 날까지 히주만 살아올게. 나는 너란한 법이 없지만 꿀어. 내가 너는 다 잘못한다고. 내가 히주의 만한 히주의 만한, 우리가 죽을냐고, 나는 же 나의 존중을 죽을거에요. 내가 죽을거에요. 아멘